హలో ఫ్రెండ్స్, ఏంటండి వీడియో స్టార్ట్ అవ్వగానే పడేసే ఎక్షల్స్ అన్నిటిని ఇలా చూపిస్తున్నారు అని మీకు డౌట్ రావచ్చండి. వీటన్నిటిని మనము మిక్సీ జార్లో తీసుకొని బాగా ఇలా గ్రైండ్ చేసేసిన తర్వాత ఇందులోకి తగినంత వాటర్ యాడ్ చేసేసుకొని బాగా కలిపేసి మనం ఇంట్లో పెరుగుతున్న పూల మొక్కలకి ఇస్తే దిస్ ఇస్ ద బెస్ట్ ఫెర్టిలైజర్ అని చెప్పాలి. చాలా అంటే చాలా బాగా ఫ్లవర్స్ వస్తాయండి. చూడండి, మా ఇంట్లో పెరుగుతున్న ఈ చిన్న మొక్కకి డైలీ ఫ్లవర్స్ వస్తాయి. ఈ టిప్ మీకు నచ్చినట్లయితే నా ఛానల్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి.